హాయ్ హలో వెల్కమ్ బ్యాక్ టు మై ఛానల్ అండి. బాగున్నారా? సో ఇందులో అయితే ఊటీలో మా ప్యాకేజ్లో అంటే 10 రైడ్ వాళ్ళు ప్రొవైడ్ చేసిన రూమ్ ఎక్కడ ఏంటి అనే డీటెయిల్స్ షేర్ చేసుకోబోతున్నాను. సో ఇది డిలైట్స్ ఇన్ అనమాట. ఊటీలో దిస్ ఇస్ ఆన్ టాప్ ఆఫ్ ద మౌంటైన్ అని చెప్పచ్చు. ఒక కార్నర్కి డెడ్ ఎండ్ అనమాట. ఒక హైట్లో ఉన్నట్టు ఉంటుందన్నమాట. అండ్ రూమ్ అయితే ఎక్సలెంట్. ద ఫస్ట్ సాటిస్ఫాక్టరీ పార్ట్ అయితే మాకు ఇదే అనమాట రూము. ఇప్పటికీ కూడా మేము ఏ ఊటీలో ఏమైతే ద బెస్ట్ ఎంజాయ్ చేసామనుకున్నాము అంటే మాకు రూమే అనమాట. చాలా బాగుంది. అంటే ఇది సీజన్ అంట, కరెక్ట్గా సీజను దసరా టైం అనేది. జనరల్గా అయితే 4000 ప్లస్ ట్యాక్సెస్ అలా ఉంటుంది పర్ డే, కానీ మాకు అప్పుడు ఆ సీజన్ వల్ల 6000 ప్లస్ ట్యాక్సెస్ ఏమో పడింది రూమ్. సో ఇలా నీట్గా 4 బాటిల్స్, వార్డ్రోబ్ అండ్ నెక్స్ట్ కప్స్ అన్నీ ఇంకా కామన్ అనమాట. అన్ని చోట్ల ఎలా ఇస్తారో అని అలా ఇచ్చారు. చక్కగా బెడ్ అండ్ నెక్స్ట్ బ్లాంకెట్స్, హీటర్ కూడా ఇచ్చేవాళ్ళు. అంటే మనం అడిగితే హీటర్ కూడా ప్రొవైడ్ చేస్తారు. అండ్ రెగ్యులర్గా టీవీ అండ్ బయట చిన్న సిట్అవుట్ ఏరియా ఇచ్చారనమాట. సో మేము నైట్ 11 o'clockకి రీచ్ అయ్యాం కదా. సో ఆ బయట వ్యూ అది కనిపించదు. సో మార్నింగ్ నేను లేచిన తర్వాత కూడా షూట్ చేశాను ఆ వ్యూ మీకు చూపించడానికి. అంటే లైక్ అది అంత గొప్పగా ఏముండదు, జస్ట్ ఒక చిన్న సిట్అవుట్లో ఇచ్చాడు అంతే. యాక్చువల్గా దీనిపైనే మళ్ళీ రూమ్స్ అనమాట. ఇదే పైన మాకు ఇచ్చిన సిట్అవుట్ ప్లేస్లో వాళ్ళకి చిన్న బాల్కనీ సెటప్ వస్తుందన్నమాట. అది 12,000 పర్ నైట్ అనమాట. ఆ వ్యూ అయితే ఎక్సలెంట్. ఇంకా వెనకాల డైరెక్ట్ కొండ మొక్కలు అంతే, ఇంకా ఏం కాదనమాట. అంటే నైట్ టైం సెక్యూరిటీ కూడా జాగ్రత్తగా ఉండాలి, లేదంటే అనిమల్స్ వస్తాయన్నమాట. సో అట్లా మాకైతే చాలా చాలా నచ్చింది మా రూమ్ అయితే. సో ఇది బాత్రూమ్ షూట్ చేయలేదండి, బాగోదు కదా అని చెప్పేసి, కానీ బాత్రూంలో కూడా చాలా బాగా ఇచ్చాడు. అంటే హెయిర్ డ్రైయర్ కూడా ఇచ్చాడనమాట యాడ్ ఆన్ కింద. సో ఇది సో ఎర్లీ మార్నింగ్ లేవగానే చూసారు కదా మంచు ఇంకా అసలు ఎలాగా కప్పేసిందో. ఐ మీన్ టు సే బయట వాటర్ చూసారు కదా గ్లాస్ మీద, చాలా చాలా బాగుందనమాట. సో చక్కగా ఇంకా అసలు సిట్అవుట్ ఏరియా కింద ఇచ్చి ఒక నీట్గా ఒక సెక్షన్ అంటే మా రూమ్ వరకు అలా మొక్కలు అవి నీట్గా పెట్టారనమాట. సో మీకు బ్యాక్ సైడ్ వ్యూ కూడా చూపిస్తాను, హోటల్ బ్యాక్ సైడ్ వ్యూ. మార్నింగ్ బ్రేక్ఫాస్ట్ అయితే కాంప్లిమెంటరీ కదా. సో ఆ బ్రేక్ఫాస్ట్ నుంచి కొంచెం హైట్ అనమాట. నెక్స్ట్ పక్కకి వెళ్తే మనకి చక్కగా ఇంకా ఒక ఓపెన్ స్పేస్ ఉంటుందన్నమాట. వేర్ మన పైన ఉన్న రూమ్స్ అన్నీ దేనికైతే యాక్సెస్ ఉంటాయి, ఐ మీన్ వాళ్ళకి వ్యూ పాయింట్ ఏదైతే ఉందో ఆ వ్యూ పాయింట్ అనమాట. సో చాలా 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 బాగుంటుంది. అది కూడా మీకు ఇందులో కవర్ చేశాను. సో ఇలా సింపుల్ సిట్అవుట్ ఇచ్చాడనమాట. సో మార్నింగ్ కొంచెం కూర్చొని చిల్ అవ్వడానికి. అండ్ ఇటు సైడ్ రూమ్స్ అనమాట. మళ్ళీ ఇది మన రూమ్ సెక్షన్ అనమాట. సో ఎస్, దిస్ ఇస్ ఇట్. అండ్ ఫ్రంట్ సైడ్ వ్యూ కూడా మీకు చూపిస్తాను హోటల్ది ఎలా ఉందో. పైన మీకు ఇప్పుడు చూపించింది దానికి చక్కగా ఏంటంటే ఒక స్వింగ్ కూడా ఇచ్చాడు అనమాట. సిట్అవుట్లో ఇచ్చి స్వింగ్ కూడా ఇచ్చాడు పైన. ఇప్పుడు చూసేది ఇదేంటంటే హోటల్ ఫ్రంట్ సైడ్ వ్యూ అనమాట. రూమ్ నుంచి ముందుకు వస్తే ఇలా చక్కగా గార్డెన్ అనమాట. లాన్ ఫ్లవర్స్ అయితే ఎక్సలెంట్గా పెంచుతున్నారు ఫ్రెండ్స్. అంటే మెయింటెనెన్స్ ఇస్ సో గుడ్ అనమాట. సో ఇదే లాస్ట్ అనమాట. అంటే చెప్తున్నాను కదా డెడ్ ఎండ్లో ఈ హోటల్ ఉంటుందన్నమాట. బ్రేక్ఫాస్ట్ ఈజ్ సూపర్. నేను అది షూట్ చేయలేదు కానీ బ్రేక్ఫాస్ట్ చాలా బాగుంది. 6-7 ఐటమ్స్ పెడుతున్నారు. అండ్ మోర్ ఓవర్ ఏంటంటే మన రూమ్ సర్వీస్ ఈజ్ ఆల్సో ఎక్సలెంట్ అనమాట. ఎందుకు ఎక్సలెంట్ అంటున్నానంటే వాటర్ ఫెసిలిటీస్ కానీ కాఫీ ప్యాకెట్స్ కానీ అవన్నీ కూడా చాలా బాగా ఫిల్ చేస్తున్నారనమాట. అండ్ ఇది బ్యాక్ సైడ్ వ్యూ అనమాట. మనం ఏదైతే ఇప్పుడు చూసామో అది కింద ఉంటుంది, పైన ఉన్న రూమ్స్ మీకు ఇప్పుడు చూపించాను కదా అవి. అండ్ ఇది బ్యాక్ సైడ్ వ్యూ. ఇంకా డైరెక్ట్ ఏం లేదనమాట, డైరెక్ట్ కొండలే అనమాట. గార్డెన్ ఇంకా పైన ఉంటుంది, హిల్ పైన. సో ఈ వ్యూ అనమాట. పిల్లలు ఆడుకోవడానికి ఇక్కడ ఇలా చిన్నగా వేశారు అలా. సో ఇది ఎక్సలెంట్ అనమాట. సో బ్రేక్ఫాస్ట్ చేసి కాఫీ ఇక్కడ ఎంజాయ్ చేసేవాళ్ళం అనమాట. సో ఐ స్టిల్ కెనాట్ ఫర్గెట్ ఇట్ అనమాట. అంటే ఇది షూట్ చేయడం నాకు చాలా హ్యాపీగా ఉంది. ఎందుకంటే ఇప్పుడు నేను ఇట్స్ బీన్ 2 days ఐ హ్యావ్ కమ్ బ్యాక్ టు హైదరాబాద్, బట్ స్టిల్ ఐ మిస్సింగ్ దోస్ డేస్ అనిపిస్తుంది అనమాట. అక్కడ హార్డ్గా ఉన్న హెల్త్ బాగోక ఏదైతే అట్మాస్ఫియర్ ఉందో అదైతే ఎక్సలెంట్ అనమాట. సో ఇది బయట లాన్ అనమాట. గార్డెన్ మీకు ఆల్రెడీ హై లెవెల్లో చూపించాను కదా. మొక్కలైతే చాలా చాలా బాగా పెంచుతున్నారు ఫ్రెండ్స్. అందుకే నచ్చి నేను సెపరేట్గా షూట్ చేశాను అనమాట. సో ఈ వీడియో ఓన్లీ స్పెసిఫిక్ టు రూమ్ టూర్ అనమాట. అక్కడ ఫ్లవర్స్ కానీ బ్యాక్ సైడ్ వ్యూ కానీ అసలు మా హోటల్ కానీ అవన్నీ ఎలా ఉంటాయి అని చెప్పేసి నేను జస్ట్ షూట్ చేశాను అనమాట. సో దిస్ ఈజ్ ఇట్. అండ్ యా, ఇఫ్ మీరు ఎవరన్నా కూడా వెళ్ళాలి అని అనుకుంటే మాత్రం ఎస్, దిస్ ఈజ్ డెఫినెట్లీ సజెస్టెడ్. డిలైట్స్ ఇన్ పిల్లలకి బ్రేక్ఫాస్ట్ అండ్ మోర్ ఓవర్ అక్కడ ఉన్న వాతావరణానికి వాళ్ళు మార్నింగ్ బ్రేక్ఫాస్ట్లో లైక్ కార్న్ ఫ్లేక్స్ అండ్ చాకో చిప్స్ అవన్నీ అంటే పిల్లలకి కంఫర్టబుల్గా ఉండేలాగా మిల్క్ అండ్ దే ఆర్ ఈవెన్ అరేంజింగ్ హాట్ వాటర్. సో అట్లా అనమాట. ఇది ఫ్రంట్ సైడ్ ఆఫ్ ద హోటల్ అనమాట. చాలా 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 బాగుంది. ఇఫ్ ఎనీవన్ ఈస్ ప్లానింగ్ ఫర్ అ ట్రిప్ టు ఊటీ ప్రిఫర్ దిస్ హోటల్ అని చెప్పచ్చు. చాలా బాగుంది అండ్ సర్వీస్ వైజ్ అంతా కూడా ఎక్సలెంట్ అనమాట. సో
ఇది. సో, మీ అందరికీ నచ్చిందనుకుంటున్నాను. సో, అంతేనండి ఈ వీడియోలో ఇంతకు మించి ఏముండదు. ఆ ఫ్లవర్స్, ఆ హోటల్, ఆ రూమే కవర్ చేశాననమాట. అండ్ ముందు ముందు డే 1, డే 2, డే 3 ఆ 3 డేస్ షార్ట్ క్లిప్స్ అయితే మీకొచ్చేస్తాయి. చూసేసేయండి. అండ్ యాహ్! నచ్చితే గనక లైక్ చేసి, షేర్ చేసి, సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ సో మచ్ ఫర్ వాచింగ్ మై వీడియోస్. బాయ్. సీ యూ ఆల్ ఇన్ నెక్స్ట్ వీడియో.